আঁই অনেকক্ষণ অইতে চাই রইলাম। অনে যেত্তে নাকি চুলার মইধ্যে জ্বাল দিতো লাইগ্যোন, প্রথমে আগুন ধরিবল্লাই ছোড ছোড লাহরি যিন আছে ইন অনে চুলার ভিতর ঢুকাই দন। ছোড লাহরির মইধ্যে যেত্তে পরিপূর্ণভাবে আগুন ধরি গিয়ে অই যাগই, তারফরে বড় লাহরি দন। আম্মাজান, অনর এই দৃশ্য ইয়ান দেইয়েরে আঁত্তুন আতিক্কা ডরে ধরি গিয়ই দে। হালিয়া কিয়ামতর ময়দানত জাহান্নামর আগুন ধরাইবল্লাই হনো আঁর মতো ছোড ফোয়ালরে আগদি জাহান্নামত দিবো নি? এই ডর ইয়ান ঢুইক্কে দে, আঁই হাঁদিদ্দে, ভাত হাইবল্লা হাঁদিদ্দে নয়। هر که ترسد از حق و تقوا گزید، هر که ترسد از حق و تقوا گزید، ترسد از وی جن و انس هر که دید. এতল্লাই ডর ইয়ান যদি আইয়ে উগ্গা গুরা ফোয়াত্তুন আইয়ে, এক ফুডা চোগর ফানি যদি হনিকিয়ায় আল্লারে ডরাইয়েরে ফেলাইত ফাইল্যে দে অয়, 3000 বছর জ্বলাইয়ে দে জাহান্নামর আগুন নিভাই দিত ফারিবো হদ্দে, আল্লারে ডরাই ফরে দে চোগর ফানি ফুডা ইবার এমন পাওয়ার। ইয়ারাত্তুন এগজা আঁসানি। রাস্তাত আঁসে, গাড়িত আঁসানি, দোয়ানত বইস্যে দে এডেও আঁসানি, বাজারত যাদ্দে এডেও আঁসানি, মোবাইল গরেদ্দে এডেও আঁসানি। আঁইসতে আঁইসতে এমন পর্যায়ে গেইয়ই দে, জানাজার নামাজ ফরিবল্লাই যাদ্দে এডে সেলফি তুলি তুলি আঁসি আঁসি ফেসবুকত ছবি ছাড়ের। উগ্গুয়া আছে দে ফিন্নিকর জন। ইবা জানি তো জানাজাত জানি দুয়া দুই ডইল্যা ন ফরিবো। যে মানুষ জানাজাত যার, ইবার জানির সিস্টেমে হোয়া ফরিবো দে মানুষ ইবাত্তুন মওতর ডর আছে, ইবা মওতত যেত্তে যার, ইবার চেয়ারা, ইবার চলা চরিত্র, ইবা নরম অই যাগই, ইয়ে না। গাড়ি ছাড়িবার আগে একবার মারিবো। আমরা বড় হুজুরের জানাজার উদ্দেশ্যে রওয়ানা দিছি। ইতার হাতে কাঁসছে না। জানাজাত যাদ্দে না অনুষ্ঠানত যাদ্দে? হায়া শরম এন পর্যায়ে গেইয়ই দে। মুসলমান অলে ধর্মীয় যিন মৌলিক এবাদত আছে, ইনরে আইয়াশির জিনিস বানাই ফেলাইয়ে, নাটক সিনেমার কৌতুক বানাই ফেলাইয়ে ধর্মীয় এবাদতরে। এতাল্লাই চাইয়ন না, ফেসবুকত ছবি দিবল্লাই, ছবি মারিবল্লাই যেন গরি থিয়াই। খুলিয়া, ইন অনে বিশ্বাস গইত্তাম না। ইতারা হইবো দে, তুই ক্যামেরা রেডি গর। থিয়াইবো দে হইলে। হতন চোগরে এন গরিবো না, হতন এন গরিবো না। কিয়ল্লাই? এক্কা মায়াবী অইবল্লাই। কিয়া? দেইলে মত্তর ইতে সুন্দর বা ইতার চেয়ারা সিরিয়াস, ইয়ান মাইনষে দেহে ফান। ইতে যদি বুঝার লাই, তুই ফেসবুকত ছবি সুন্দর গরিবল্লাই যেন গরি থিয়ালি, 30 বছর বয়সত নামাজর একাগ্রতা আইবল্লাই নামাজত এন গরি থিয়াইস নি তুই? নামাজ ফইল্লে কি? এন এন গরে ছবি মারি বসে লইতো ন। ডাইরেক্ট বিপরীত। যাদ্দে জানাজাত ছবি মারেদ্দে ফিন্নিকর যার ফান। কবরত লাশ রাহেদ্দে তো মোবাইল চুরি অদ্দে না নে? কবরত লাশ রাহেদ্দে যে, ইতে যে তেন গরি আজি নোয়াল দিয়ে ধরি ওয়ান গরি ইক্কে তুই লামার, ইতে যাবি ইক্কে তো ইয়ে রাজন ইয়ে তুই মোবাইল লবি লাগবে না। কি ডর আছে না? দলীয় ফথ হারাইবার ডর যেদ্দুর আছে, এদ্দুরর অর্ধেক যদি বন্দায় আল্লারে ডরাইলে, সমস্ত বালা মুসিবত বেগ্গিনত্তুন আল্লায় বন্দারে উদ্ধার গইত্তো। ইন এনে জমাত মহজ, এনে ফাত্তরর নান আঁরা হায়াত হারাই দিয়াম, হন না নইলে। আর নইলে অনে হন না। সমাজর মইধ্যে যেতুক্কুন সুদখুর আছে, উকি বেগ্গুন কাফের তো হিন্দু বা বেঈমান নাকি মুসলমান? ন মাতর কা, মুসলমান নে ন? ইতে আঁত্তু বারা ওয়াজ বেশ ন জানে, সুদ খাইলে হারাম দে গুনা তো আঁত্তু বেশ ন জানে। তে লেকচার আঁত্তু বারা আরো বেশ ন দিবো। তে ইতারে যদি হয়, কিরে ওডা তুই তো এনগরি সুন্দর সুন্দর হতা তো হস, তুই সুদ কা হর? ই হারাম বলি হদ্দে না নি? তুই তো হবি তো হারাম বলি গলাত বাজি গিয়ে নি। ফুরা এলাকার মইধ্যে জরিপ চালা আছে হালিয়া সকালে। হজন ভাই ফাইবা দে বাপ মারা যনর ফরে বইনরে ডাহি সমানভাবে সম্পত্তি ভাগ গরি বইনর গিন বইনরে বুঝাই দিয়ে দে, হজন ফাইবা দে। এন আজিজে মারাত নাকি? এনে টক্কর টক্কর সই দে দে তসবি ছড়া টানর দে হাজারি তসবি। হজন ফাইবেন দে না? বন্দার হক যদি নষ্ট অইয়ে দে, যেদিন এবাদত গরিগিয়ুম গরি, হক ইন দিতে দিতে তো এবাদত বেগ্গিন ফুরাই যাইবো। রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন সুন্নার নিসবতে, দাওয়াত তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগিয়ে আঁরা বেগ্গুন আল্লাহর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান সামনে অইবো। যা বয়ান সামনে অইবো, আল্লাহ আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে আঁই অনরার সামনে পবিত্র কোরআনে মজিদর ছোট্ট হউগ্গা আয়াতে কারিমা বরকতর উদ্দেশ্যে তেলাওয়াত গরিবি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান হাদিস শরীফর উগ্গা হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিবি। আল্লাহ পাক রব্বুল আলামিনর তৌফিক আর অনরার দোয়া উভয়ান যদি শামিলে হাল অয়, সংক্ষিপ্ত সময়ে এমন কিছু হতা আল্লাহ আঁরে হইবার এবং ফুনিবার সাথে বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। আল্লাহ পাক রব্বুল আলামিন কোরআন মজিদত বয়ান ফরমার, فأما من طغى, যারা চূড়ান্ত পর্যায়ের সীমা লঙ্ঘনকারী, وآثر الحياة الدنيا, আখেরাতর উঅদ্দি দুনিয়ারে প্রাধান্য দে, অথবা আখেরাতর বিনিময়ে দুনিয়ারে ক্রয় গরি লয়, অথবা আখেরাতরে অস্বীকার গরি দুনিয়ারে সব কিছু মনে গরে। আল্লাহ ফরমাদ্দে, فإن الجحيم هي المأوى। তারার ঠিকানা অইয়ে দে জাহান্নাম। যারা আল্লাহ প্রদত্ত শরীয়তর সীমারে চূড়ান্ত পর্যায়র লঙ্ঘন গরে, এমনকি ইমান হারা অই যাগই, কাফের অই যাগই। وآثر الحياة الدنيا, দুনিয়ার হায়াতরে সবচেয়ে বড় কিছু মনে, আল্লাহ ফরমাদ্দে, فإن الجحيم هي المأوى। ইতারার ঠিকানা অইয়ে দে জাহান্নাম। তইলে যারা দুনিয়ারে আখেরাতর উঅদ্দি প্রাধান্য দে, প্রাধান্য দন মানি আখেরাতরে কিচ্ছু মনে ন গরি, অস্বীকার গরি, যা কিছু গরে শুধু দুনিয়াল্লাই গরে, ইতারা অইয়ে দে জাহান্নামী মানুষ। দুনিয়া এবং আখেরাত ইন অইয়ে দে ফাল্লার মতো জিনিস। ফাল্লা এক্কান ভারী অইলে আরেক্কান হালকা অই যাগই, এক্কান হালকা অইলে আরেক্কান ভারী অই যাগই। ঠিক তেমনি ভাবে দুনিয়া এবং আখেরাত, অনে যদি পরিপূর্ণ দুনিয়া ফাইতো চাইলে আখেরাত হালকা অই যাইবোই, পরিপূর্ণ আখেরাত ফাইতো চাইলে দুনিয়াত কিছু হষ্ট গরা ফরিবো। যারা সীমারে লঙ্ঘন গইল্লো, যারা দুনিয়ারে আখেরাতর উঅরদি প্রাধান্য দিলো, আল্লায় ফরমাদ্দে, فإن الجحيم هي المأوى, ইতারার ঠিকানা অইয়্যে দে জাহান্নাম। তার বিপরীত, وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى। জন্নতি মানুষ হারা? হদ্দে যারা দুনিয়াত হায়াত হাডাইতে, চলাফিরা গইত্যে, উডক বৈডক গইত্যে, লেনদেন গইত্যে, হতাবাত্তারা হইতে সর্বক্ষেত্রে আল্লার সামনে থিয়াইয়েরে হিসাব দিয়া ফরিবো দে ডর ইয়ান রাহে। হার ডর? মাতো না, হার ডর? অর্থাৎ আঁই যেহন এক্কান হতা হইবার সতি, হাম গরিবার সতি, দিলর মইধ্যে এক্কান ডর থাআ ফরিবো দে, আঁত্তুন এই হতা বা হাম ইয়ান সম্পর্কে আল্লার আদালতত আঁত্তুন হিসাব দিয়া ফরিবো। এই ডরগান থাআ ফরিবো। এই ডর ইয়ান যিবারে ফাইয়্যে, হালা চুল সাদা গরি ফেলার, ডর ইয়ান যিবার ভিতর আইগিয়ই, হালা দাড়ি সাদা অই যারগই, ডর ইয়ান যিবার ভিতর আইগিয়ই, সারা রাইত বিছানার মইধ্যে নেডি ন তাই, ঘুম ন যায়। রাইতর শেষ ভাগত মইধ্যে ইবার বিছানাত্তুন ফিঠিয়ান আলগ অই যাগই, تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا। আল্লার সামনে কিয়ামতর ময়দানত জীবনর হিসাব দিয়া ফরিবো, ডর ইয়ান যিবার ভিতর আইগিয়ে, সমস্ত অন্যায় অত্যাচার, সমস্ত গুনাত্তুন বাঁচন্নান বন্দা ইবার লাই একেবারে সহজ অই গিয়ে। গুনাত্তুন বাঁচিবার একমাত্র এন্টিবায়োটিক ওষুধ অইয়্যে দে এক্কান, ইয়ান অইয়্যে দে আল্লার সামনে জবাবদিহিতার ভয়। পৃথিবীত যেদিন অন্যায় অর, হডে কি অর ইন আঁই ন জানি না, জাননর প্রয়োজনও নাই। ইনল্লা এক্সট্রা বাহিনী আছে, ইতারা জানিবো। তবে সমস্ত অন্যায়, অত্যাচার, জুলুম, বেগ্গিনর ফিছে মূল হারন দে এক্কান, ইয়ান অইয়্যে দে বন্দায় র‍্যাবরে যেনগরি ডরায়, বাহিনীরে যেনগরি ডরায়, দলীয় ফদ হারাইবো দে ইয়ানরে যেনগরি ডরায়, মন্ত্রিত্ব হারাইবো দে ইয়ানরে যেনগরি ডরায়, দলর প্রধানর হাঁছে জবাবদিহিতা কি গরিবো ইয়ানরে যেনগরি ডরায়, এই বন্দা উনে বানইয়া আল্লার সামনে কি জবাব দিবো ইয়ানরে ন ডরায়। এতল্লা অনে চাইয়্যন না, জানাজার নোয়াজ ফরিবল্লাই দেশত্তুন আরেক দেশত আইত্তারে, ঘরত্তুন ফরজ নোয়াজ ফরিবল্লাই মসজিদত যাই ন ফারে। বাফত্তুন অসুখ অইয়েরে হাসপাতালত, চাচাত্তুন অসুখ অই হাসপাতালত ফরি থাইক্যে দে এক মাস অদ্দে, ইতে এনে বিকাশে টিয়া ফাঠার দে, হনদিন চাইতে ন যায়। নেতাত্তু অসুখ অইয়ে মত্তর যাইয়েরে ছবি মারি সে ফেসবুকত ছাড়ের, আমি দেখতে আসছি। তার বাফরে চাইতে ন যায়। দুনিয়াই দিল্লে স্বার্থপর। যেতক্ষণ অনে স্বার্থ উদ্ধার গরিত ফারিবান, হাসিল গরিত ফারিবান, ততক্ষণ ফইয্যন্ত অনর ফিছ ছাইত্তো নয়। সামাইন্য এক্কা গরি বেশকম অইলে মত্তর বেগ্গিন উল্ডাই দিবো। বউত জাগাত পিএস এ চেয়ারম্যানগিরি লই ফেলাইয়ে হর। চেয়ারম্যানর পিএস এ চেয়ারম্যানগিরি হাই দিয়ে দে বউত জাগাত। যত অন্যায় অত্যাচার জুলুম অর, বেগ্গিনর ফিছে মূল হারন অইয়্যে দে বন্দায় দুনিয়ার অক্কল কিছু বেগ্গিনরে ডরায়, আল্লারে ন ডরায়। হদ্দে হুজুর, আঁরা আল্লারে ন ডরাই বুলি কেনে হইলে? অনে জানন নে ন ডরাইতে? আল্লারে ডরাইতে মানুষ উনর হদিন আলামত থাহে। হনে ডরায়, হনে ন ডরায়। আঁরা আল্লারে ডরাই দে অইলে, হদ্দে আঁরা আল্লারে ডরাই দে নয় নি, মসজিদত ন ঢুকি। আল্লার ঘর ইয়ান ন উরিদ্দে ন, ডরে। ঘর কেন উর, আল্লার ঘর কেন উর গিয়ে? আঁরার ডর অইয়ে দে এইল্লা। বন্দায় যদি আল্লারে ডরায়, তামাম পৃথিবীয়ে বলে বন্দা ইবারে ডরায়। ইয়ান এক্কান কায়দা। ইমাম গজালি রহমতুল্লাহ আলাইহি, হুজ্জাতুল ইসলাম ইমাম গজালি রহমতুল্লাহ আলাইহি লেহেদ্দে, হদ্দে বন্দা যিবাই আল্লারে ভয় গরে, তামাম পৃথিবীয়ে বন্দা ইবারে ভয় গরে। আর যিবাই আল্লারে ভয় ন গরে, ইবাত্তুন তামাম পৃথিবীরে ভয় গরা ফরে। আল্লার ডর যিয়ান আছে, ইয়ান যদি আইয়ে, উগ্গা গুরা ফোয়াত্তুন আইয়ে। আর ন আইলে বুড়াত্তুনও ন আইয়ে। এতল্লা বউত সময় দেহা যায় দে, নমাজর টাইমত চার দোয়ানত বই বই টেলিভিশন চাদ্দে বেগ্গুন বয়স্ক মানুষ, দাড়ি সাদা অই গিয়ে দে এইল্লা মানুষ। ইন্দি নমাজ চলে। কিরে ওয়া? ইন্দি মসজিদত নমাজ চলের, তুঁই বই বই টেলিভিশন কে চঅ? নমাজ দোয়া ন ফরিবা নে? বুড়া গিয়ে গই দে নয় নে, ঠেং এক্কান হবরত গিয়ে গই দে নয় নে? এই ওয়াজ ন গরিস। যার হোদারে তে জোয়াব দিবো। তুই কিয়ল্লা আঁরে নমাজর হতা হবি? হালিয়া নয় নে জোহরত্তুন গেই দে। আবার কি নমাজ? বেশি চিবাচিবি গইল্লে, টানাটানি গইল্লে, শুক্রবার দিন যাইদ্দে ইয়ান অদ্দো ন যাইয়ুম। অইল নে আবার? হারে কি হইবা না? আবার বউত সময় দেহা যায় দে, 18-19 বছর, 20 বছরগিয়া যুবক, ফতি নমাজর টাইমে টাইমে উজু বানাই মসজিদত ঢুকের। আল্লারে যদি ডরায়, 18 বছরগিয়া যুবকও ডরায়, আল্লারে যদি ন ডরাইলে 70 বছরগিয়া বুড়ায়ও আল্লারে ন ডরায়। এতল্লা হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর জীবনর এক্কান মামুল আছিল দে, আমল আছিল দে বলে, হযরত উমর রাদিয়াল্লাহু তাআলা আনহু নিজর ফোয়াল্লাই বউ আইন্নিল দে, ওই দুধ বেচেদ্দে উগ্গা মাইয়াফোয়া ঝি, অনরা জানন দে, দুধত ফানি দিবাল্লা মানা গরিগিল দে মাইয়াফোয়া উগ্গুয়াই, কিন্তু অনরা জানন। আঁই ইয়ান হন উদ্দেশ্য ন, উদ্দেশ্য অইয়ে দে ইয়ান ইয়া, হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর এক্কান মামুল আছিল দে, হযরত উমরে বলে একদিন নিজর পুত্রবধূ, নিজর সন্তানর ইস্তিরিরে ডাহিয়েরে হদ্দে, "অ মা, আঁর এক্কান হাম গরিত ফারিবি নি ফত্তিন?" তো মাইয়াফোয়া হদ্দে, বউ হদ্দে বলে, "আব্বাজান, ন কা ফাইত্তাম? আঁই অইলাম দে উগ্গা দুধ বিয়ারির ঝি, অনে আঁরে রাষ্ট্রপতির পুত্রবধূর মর্যাদা দান গরি গিয়ন। অনে আঁরে অনর সন্তানর ইস্তিরি হিসাবে আঁরে অনে মর্যাদা দান গরি গিয়ন। অনে যিয়ান হইবেন আঁই ন গরি গিয়ুম নে? কি গরা ফরিবো দে? হঅর ধোয়া ফরিবো দে না?" হদ্দে নয়। হতই কি গরা ফরিবো দে? হদ্দে আঁই যেত্তে ফত্তিন বাড়িত্তুন বাইর অইয়ুম, দরজাত থিয়াইয়েরে তুঁই আঁরে উগ্গা শব্দ হইবে। হদ্দে কি শব্দ? ওই ওদিন রাতিয়া তোঁয়ার মারে যিবা হইলা ইবা। হদ্দে আঁর মারে কি হইলাম দে? উমরে ন দেইলে কি অইবো? উমরর আল্লায় তো দেহের। এইল্লা উগ্গা শব্দ ন হই? মাইয়াফোয়ায় যেত্তে, মায় যেত্তে ঝিয়রে দুধত ফানি দিতে হঅ, তো মাইয়াফোয়ায় হদ্দে মারে, "আম্মু, দুধত ফানি কেনে দিবান? ইয়ান উমরর রাষ্ট্র নয় নি, উমরে হইত দিলে মারিবো।" তো মায় মাইয়াফোয়ারে হদ্দে, "ওডি, এতন রাতিয়া উমরে দেহের নে? উমর তো ঘুম যার।" ইয়ে উমর হডে? দরজার গুরাত। তহন মাইয়াফোয়া ইবা হদ্দে, "আম্মু, উমরে ন দেইলে কি অইবো? উমরর খোদায় তো দেহের।" হযরত উমরর দিলত বলে শব্দ ইবা লাইগ্গে। তই নিজর বউরে ডাহিয়েরে, পুত্রবধূরে ডাহিয়েরে হদ্দে, "মা, আঁই যেত্তে ফত্তিন রাষ্ট্রীয় হাজ আঞ্জাম দিবল্লাই, আঁই যেত্তে বাড়িত্তুন বাইর অইয়ুম, তুঁই দরজাত থিয়াইয়েরে ফত্তিন আঁরে এই শব্দ হইত ফারিবা না? উমরে ন দেইলে কি অইবো? উমরর খোদায় তো দেহের। উমরে ন দেইলে কি অইবো? উমরর আল্লায় তো দেহের।" এই শব্দ ইবা তুঁই প্রত্যেক দিন আঁই বাড়িত্তুন বাইর অইবার সমত আঁরে এক্কা গরি হইবা। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু হালি টাইমত নির্জনে বইলে বলে, হনো কিয়া ন তাহিলে, টাইম ইবার মইধ্যে এক গজা বলে শব্দ ইবা উচ্চারণ গইত্তো দে। উমরে ন দেইলে কি অইবো? উমরর আল্লায় তো দেহের। উমরে ন দেইলে কি অইবো? উমরর আল্লায় তো দেহের। ইয়ানর নাম অইয়ে দে তাকওয়া। ইয়ানর নাম কি? তাকওয়া মানি পৃথিবীত কিয়াই ন জানিলে কি অইবো আল্লায় জানের, কিয়াই ন দেইলে কি অইবো আল্লায় দেহের, এইল্লা এক্কান ডর মনোভাব অন্তরর মইধ্যে সৃষ্টি অন, ইয়ানর নাম তাকওয়া। ইয়ান অইলে উগ্গা গুরা ফোয়াত্তুন অয়, আর ইয়ান যদি ন অয় দে অয়, বুড়াত্তুন ন অয়। বাফ-ফুত বলে এক জাগাত বেড়াইতে যাদ্দে, বাফত্তু এক্কান বদ অভ্যাস আছে দে চুরি গরনর। মাইনষর জিনিস কি গরে দে? চুরি গরে দে। এহন বাফে বলে মাঝে মাঝে আফসোস গরে, "ওডা, তোরা কেনগরি চলিবি দে সামনে, এক্কা চুরিও গরি ন জানস। তোরারে লইয়েরে বড় চিন্তাত আছি আঁই। আচ্ছা, এক্কা হাম গর। তুই তো ন জানিবি, তুই এনে বাদ দি সোঁই অইলেও দে। ও, ইয়ত কুশল কিতি আছে দে, আঁই এতে ঢুকি রুয়া। আঁই এক্কা কুশল টুশল চুরি গরি, তুই বাদ দিতে ইয়া, কিয়াই দেইলে আঁরে ডাক মারিস।" এঁ হইয়েরে বাফ বলে ফোয়ারে বাদ দিতে এগেরে রাহি ভিতরে যাইয়েরে কুশল খেতির মইধ্যে এনগরি আত দঅনর সাথে সাথে ফোয়ায় বলে ডাক মারি, "আব্বু, দেহে দে, দেহে দে, আয় দে, আয় দে।" এঁ হইয়ার বলে বাফে বেদ্দাই দুঁরি কুশল টুশল ফেলাই আইস্যে, আইয়েরে দেহের দে এডে বাদ দি ফোয়া বাদ আর কিয়া নাই। বাফে হদ্দে, "কিরে ওডা? তুই দেহের হইয়েরে ডাক মারলি দে, হনে দেহের দে? এডে তো তুই বাদে আর হনিক্কা নাই। ফোয়ায় কেনে বাফল্লা মস্কারি গরের ওডা? হনে দেহের হলি দে?" তহন বলে ফোয়ায় হদ্দে, "আব্বাজান, যেডে পৃথিবীর হনকিয়াই ন দেহে, এডেও একজনে দেহে দে, ইবার নাম অইয়্যে দে আল্লাহ।" কিয়াই ন দেহে দে, এডেও হনে দেহে? আল্লাহ। ছোঁড়ো ফোয়া উগ্গা বলে মার ঢাহাদি বইয়েরে ফাকঘরর মইধ্যে হাঁদের। মায় বলে তহন চুলার উঅর মইধ্যে ভাত ফাত দিয়ে। ভাত কি ফাত দে নে, ভাত ফাত দিলে শোন যাইবো নে। মজাজ মায়াউল হিসাবে হদ্দে, ফাত দিয়ে দে চইল, হদ্দে কি ফাত দিয়ে দে? ভাত ফাত দিয়ে। তহন ফোয়ায় বলে হাঁদের। মায় হদ্দে ইবা হইল্লা রাক্ষসর গুষ্টি, আঁই হইতে ন ফারি। হাঁদর কেডা? চুলার মইধ্যে ভাত ফাত দি, ভাত ওকে না, তোরে অইলে মতো বেগ্গুনর আগদি দিয়ুম দেরি হাইবার লাই। অমরনি যা ফরে না ওডা, হাঁদা ফরে না? চুপ, ন হাঁদিস। এই যত মায় বলে ফোয়ারে বহা দে, ডাক মারে, ফোয়ায় বলে তত বেশ হাঁদে। ইতে জানি গালর ভিতর দি ফানি ঢুকাই দিয়ে হনি ফানি। কিরে ওডা, ভাত ওকে না, হাবি তো, হাঁদর কা? ফোয়ায় হদ্দে বলে, "আম্মাজান, আঁই ভাত হাইবাল্লা হাঁদিদ্দে নয়।" হদ্দে তো কিয়ল্লা হাঁদদ্দে? হদ্দে আম্মাজান, অনে যে চুলার মইধ্যে জাল দিতে লাইগ্যন, অনর জাল দিয়ানির দৃশ্য ইয়ান চাইলে আঁত্তুন হাঁদানি আইয়েদ্দে। চুলাত কি দেদ্দে? জাল। জাল চিনন না? হ্যাঁ? বউত ডইল্যা নাইনে জাল? মাইয়াফোয়া উগ্গা আর উগ্গা জাল। ইয়ে উগ্গা আছে ন? আর উগ্গা চুলাত দে দে জাল। ফইরত বাই they জাল। ন? আবার আলিব্বা আছে দে, এডে উগ্গা আছে দাল জাল। ন? ইবা অইয়্যে দে চুলাত দে দে জাল। এহন মায় চুলাত জাল দের, ছোঁড়ো ফোয়া ইবা বই বইরে হাঁদের। মায় হদ্দে, "ওডা অমরনি যাবি না হাইবাল্লা, হাঁদা কা ফরের, ভাত তোরে বেগ্গুনর আগে দিয়ুম দেরি।" ফোয়ায় হদ্দে, "নয় আম্মু, আঁই ভাত হাইবাল্লা হাঁদিদ্দে ন।" "তো কিয়ল্লা হাঁদদ্দে?" হদ্দে, "অনর জাল দিয়ানির সিস্টেম চাইয়েরে হাঁদিদ্দে।" হদ্দে জাল দিয়ানির সিস্টেম চাইয়েরে হাঁদর মানি? ফোয়া হদ্দে, "আম্মাজান, আঁই অনেকক্ষণ অইতে চাই রইলাম। অনে যেত্তে নাকি চুলার মইধ্যে জাল দিতে লাইগ্যন, ফথমে আগুন ধরিবল্লাই ছোঁড়ো ছোঁড়ো লাহরি যিন আছে ইন অনে চুলার ভিতর ঢুকাই দন। ছোঁড়ো লাহরির মইধ্যে যেত্তে পরিপূর্ণভাবে আগুন ধরি গিয়ে অই যাগই, তারফরে বড় লাহরি দন। আম্মাজান, অনর এই দৃশ্য ইয়ান দেইয়েরে আঁত্তুন আতিক্কা ডরে ধরি গিয়্যই দে। হালিয়া কিয়ামতর ময়দানত জাহান্নামর আগুন ধরাইবাল্লাই হনো আঁর মতো ছোড ফোয়ালরে আগদি জাহান্নামত দিবো নি? এই ডর ইয়ান ঢুইক্কে দে, আঁই হাঁদির দে, ভাত হাইবাল্লাই হাঁদির দে নয়। هر که ترسد از حق و تقوا گزید، هر که ترسد از حق و تقوا گزید، ترسد از وی جن و انس هر که دید. এতল্লাই ডর ইয়ান যদি আইয়ে উগ্গা গুরা ফোয়াত্তুন আইয়ে, এক ফুডা চোগর ফানি যদি হনিকিয়ে আল্লারে ডরাইয়েরে ফেলাইত ফাইল্যে দে অয়, 3000 বছর জ্বলাইয়ে দে জাহান্নামর আগুন নিভাই দিত ফারিবো হদ্দে, আল্লারে ডরাই ফরে দে চোগর ফানি ফুডাইবার এমন পাওয়ার। ইয়ানত্তুন এক গজা আঁসানি। রাস্তাত আঁসে, গাড়িত আঁসানি, দোয়ানত বইস্যে দে এডেও আঁসানি, বাজারত যাদ্দে এডেও আঁসানি, মোবাইল গরেদ্দে এডেও আঁসানি। আঁইসতে আঁইসতে এমন পর্যায়ে গেইয়্যে দে, জানাজার নামাজ ফরিবল্লাই যাদ্দে এডে সেলফি তুলি তুলি আঁসি আঁসি ফেসবুকত ছবি ছারের। উগ্গুয়া আছে দে ফিন্নিকর জন। ইবা জানি তো জানাজাত জানি দুয়া দুই ডইল্যা অওয়া ন ফরিবো। যে মানুষ জানাজাত যার, ইবার জানির সিস্টেমে হোয়া ফরিবো দে মানুষ ইবাত্তুন মওতর ডর আছে, ইবা মওতত যেত্তে যার, ইবার চেয়ারা, ইবার চলা চরিত্র, ইবা নরম অই যাগই, ইয়ে না। গাড়ি ছাড়িবার আগে একবার মারিবো। আমরা বড় হুজুরের জানাজার উদ্দেশ্যে রওয়ানা দিছি। ইতার হাতে কাঁদছে না। জানাজাত যাদ্দে না অনুষ্ঠানত যাদ্দে? হায়া শরম এন পর্যায়ে গেইয়্যে দে, মুসলমান অলে ধর্মীয় যিন মৌলিক এবাদত আছে, ইনরে আইয়াশির জিনিস বানাই ফেলাইয়্যে, নাটক সিনেমার কৌতুক বানাই ফেলাইয়্যে ধর্মীয় এবাদতর। এতল্লাই চাইয়ন না, ফেসবুকত ছবি দিবল্লাই, ছবি মারিবল্লাই যেন গরি থিয়াই। খুলিয়া, ইন অনে বিশ্বাস গইজ্জন না। ইতারা হইবো দে, তুই ক্যামেরা রেডি গর। থিয়াইবো দে হইলে। হতন চোগরে এন গরিবো না, হতন এন গরিবো না। কিয়ল্লাই? এক্কা মায়াবী অইবল্লাই। কিয়া? দেইলে মত্তর ইতে সুন্দর বা ইতার চেয়ারা সিরিয়াস, ইয়ান মাইনষে দেহে ফান। ইতে যদি বুঝার লাই, তুই ফেসবুকত ছবি সুন্দর গরিবল্লাই যেন গরি থিয়ালি, চাই 30 বছর বয়সত নামাজর একাগ্রতা আইবল্লাই নামাজত এন গরি থিয়াইস নি তুই? নামাজ ফইল্লে কি? এন এন গরে ছবি মারি বসে থাকবে। লইতো ন। ডাইরেক্ট বিপরীত। যাদ্দে জানাজাত ছবি মারেদ্দে ফিন্নিকর যার ফান। কবরত লাশ রাহেদ্দে তো মোবাইল চুরি অদ্দে না নে? কবরত লাশ রাহেদ্দে যে, ইতে যে তেন গরি আজিন ওয়াল দিয়েরে ধরি ওয়াল গরি ইক্কে তুঁই তে লামার, ইতে যাবি ইক্কে তো ইয়ার জন্য তুই মোবাইল লবি লাগবে না। কি ডর আছে না? দলীয় ফথ হারাইবার ডর যেদ্দুর আছে, এদ্দুরর অর্ধেকও যদি বন্দায় আল্লারে ডরাইলে, সমস্ত বালা মুসিবত বেগ্গিনত্তুন আল্লায় বন্দারে উদ্ধার গইত্তো। ইন এনে জমাদে মহজ, এনে ফাত্তরর নান আঁরা হায়াত হারাই দে, চঅন না, আর নইলে অনে চঅন না। সমাজর মইধ্যে যেতুক্কুন সুদখুর আছে, উন কি বেগ্গুন কাফের দে হিন্দু বা বেঈমান নাকি মুসলমান? ন মাতর কা, মুসলমান নে ন? ইতে আঁত্তু বারা ওয়াজ বেশ ন জানে, সুদ হাইলে হারাম দে গুনা তো আঁত্তু বেশ ন জানে। তে লেকচার আঁত্তু বারা আরো বেশ ন দিবো। তে ইতারে যদি হয়, কিরে ওডা তুই তো এনগরি সুন্দর সুন্দর হতা তো হস, তুই সুদ কা হস? ই হারাম বলি হদ্দে না নে? তুই তো হবি তো হারাম বলি গলাত বাজি গিয়ে নি। ফুরা এলাকার মইধ্যে জরিপ চালা আছে হালিয়া সকালে। হজন ভাই ফাইবা দে বাপ মারা যনর ফরে বইনরে ডাহি সমানভাবে সম্পত্তি ভাগ গরি বইনর গিন বইনরে বুঝাই দিয়ে দে, হজন ফাইবা দে? এন আজি সে মারার দে নাকি? এনে টক্কর টক্কর সই দে দে তসবি সরা টানা দে আজারি তসবি। হজন ফাইবা দে না? বন্দার হক যদি নষ্ট অইয়ে দে, যেদিন এবাদত গরিগিয়ুম গরি, হক ইন দিতে দিতে তো এবাদত বেগ্গিন ফুরাই যাইবো। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি, তেঁইর একজন বড় খলিফা, যিবারে হাকিমুল উম্মতে খেলাফত দিয়ে, ফীর সাবরে চাইতে আইয়ে, ফোঁয়ার উগ্গুয়া ফোয়া আইন্যে, আতর মইধ্যে নাস্তা টাস্তা আছে। আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির হাঁছে ঢুকি গই এহন। দরজাদ্দি ঢুকনর আগে থানভী রহমতুল্লাহ ডাক মাইরগে, "ও থিয়ো মৌলভী সাব, ইত্তে ন ঢুইক্কো, থিয়ো। নাস্তা রাহো।" আইবার সতি রেলত গরি আইস্যো নে গাড়িত গরি আইস্যো? হদ্দে রেলত গরি। টিকেট হউয়ান লইয়্যো? হদ্দে দেড়গান। তোঁয়ার ফোয়ার বয়স হদ্দুর? হদ্দে 15। হদ্দে টিকেট দেড়গান কা লইয়্যো? হদ্দে সরকারি আইন অইয়্যে দে, 12 বছর অইলে হাফ টিকেট, 12 বছরর উঅরে অইলে ফুল টিকেট লোয়া ফরে। এহন আঁর ফোয়া ইবা দেহার মুখর মইধ্যে এক্কা বাইট্টা মিক্কা দে, 12 বছরর নান লাগে দে, 15 বছরর নান ন লাগে। এতল্লা এই সুযোগে হদ্দে আঁই টিকেট হাফ লইয়্যি দে, ফুল ন লই দে। থানভী রহমতুল্লাহ আলাইহি হদ্দে, ইন্দি বাত্তু বারা যঅগই। আঁর এডে ন আইস্যো নি, আর তোঁয়ারে আঁই যিয়ান খেলাফত দিলাম, এজাজত দিলাম, তোঁয়ার খেলাফত আঁই ফিরাই লইলাম। আজিয়াত্তু তোঁয়ার লয় আঁর সম্পর্ক নাই। মানুষ এনে তৈরি অয় দে নাকি? মানুষ তৈরি অইবল্লা আগদি মানুষর হাঁছে যা ফরিবো। গরুর হাঁছে গেলে মানুষ তৈরি ন, গরু তৈরি অয় দে। خود بخود کامل نشد ملای روم، خود بخود کامل نشد ملای روم، تا غلام شمس تبریز نشد. জালালউদ্দিন রুমি নান মাইনষে হদ্দে, আঁই শামসে তিবরিজির হাঁছে যাইবার আগ ফইয্যন্ত গরু আছিলাম। মানুষ বইনতে চাইলে একজন মানুষ আল্লাহওয়ালার হাঁছে যাইয়েরে নিজর সমস্ত আমিত্ব বেগ্গিন বিলীন গরি দিয়ে। দরসে নেজামির কঠিন কঠিন কিতাব বেগ্গুন ফরাইছে নি। সুল্লাম হ, মাইবুজি হ, হামদাল্লাহ হ, কাজি হা হ, ফতুয়ার কিতাব বেগ্গুন মুখস্থ। ইবা বড় আলেম ন, বড় আলেম হারে হয় দে? আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, বড় আলেম অইবল্লাই কিতাব ফরাই জানা ফরে দে ন, তো কেন গরা ফরে দে? আরেকজন বড়র হাঁছে যাইয়েরে নিজরে বিলীন গরি দিয়া ফরে দে, তই বড় অইত ফারে। আর নইলে হাজি এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহি, সৈয়দুত তাইফা। ইবার এডে যাইয়েরে জুতা সিধা গরের গই দে আশরাফ আলী থানভীর নান বড় আলেম, রশিদ আহমদ গঙ্গুহির নান বড় আলেম, কাসেম নানুতবির নান বড় আলেম। মাইনষে বলে বেড়াই তুরাই দের গি। কিরে ও, তোঁয়ারা ইবার এডে কে? হাজি এমদাদুল্লাহ মুহাজিরে মক্কি ফন্না ফরগি তো কাফিয়া ফইয্যন্ত। কাফিয়া ফইয্যন্ত ফরগি, আর কি ফরানর জরুরত ন অয় দে, ইন আর কি আল্লাহ এনে ঢালি দিয়ে দে। এইল্লা কিছু আল্লাহর বান্দা এন আছে দে, যারাত্তু বেগ্গিন ফরা ন ফরে, অটোমেটিক আল্লাহ ঢালি দে দে। আঁরার ফটিয়ার বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি আছিল দে। সুল্লামর নান কঠিন কিতাব ফরাইতে তো মুয়াররা কোরআন শরীফ চাইয়েরে বলে। এহন যাইবো তো সুল্লামর গন্ডা, সুল্লামুল উলুম। এহন ইয়ার আগদি কি মিফতাহুল উলুম আছে, অথবা ইব্রাহিম বলিয়ভি রহমতুল্লাহ আলাইহি কি উগ্গা আছে দে? আরবি শরা? হ্যাঁ? মানে কঠিন কঠিন কিতাব উন আছাইয়া ফরাই ন ফারে, উন ফরাইতো যাইবার আগদি কি গরা ফরে? চা ফরে। এহন বোয়ালি হুজুরে চাদ্দে বলে কোরআন শরীফ। আরো কোরআন শরীফ মানে মারুফুল কোরআন তোরান, মানে তর্জুমা তফসির ইন ন, এনে ডাইরেক্ট কোরআন শরীফ। আতিক্কা হুজুর উগ্গা আছে, হদ্দে বলে, হদ্দে হুজুর, অনে এহন ফরাইবান দিবা দরসে নেজামির কঠিন কিতাব যে এহনো মৌলভী ফরাই ন ফারে। ইয়ার আগদি হত শরা শুরুহাত চাইয়েরে। মৌলভী অলর ঘাম বারি যাগই। অনে এনে শুধু কোরআন শরীফ চাইয়েরে হইলে সুল্লাম ফরাইতে যন। হদ্দে আল্লাহর কিতাব চাই গেলে অক্কল কিতাব ফরাইত ফারে। বন্দার কিতাব উগ্গা চাইলে আর উগ্গা ফরাই ন ফারে। আল্লাহর কিতাব উগ্গা চাইলে বেগ্গুন ফরাইত ফারে। আল্লাহর কিতাব উগ্গা চাইলে বেগ্গুন ফরাইত ফারে। বন্দার কিতাব উন হদ্দে উগ্গা চাই আর উগ্গা ফরাই ন ফারে। ইয়া আল্লাহর কিতাব চাই গেলে, উগ্গা চাই গেলে বেগ্গুন ফরাইত ফারে। এতল্লা বন্দার কিতাব ন চাই, আল্লাহর কিতাব চাই যাই। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহিরে আইয়ে একজনে হদ্দে, অনে এত বড় আলেম, ইবার এডে কি? ইবা তো ফন্না ফরগি দে শ্বশুর ফইয্যন্ত। ইবাত্তু তো অনর এদিন এলম নাই। তহন হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি হদ্দে, ওয়া, তোঁয়ারা যিনরে এলম মনে গরর, ইন আসলত এলম নয়, ইন অইয়্যে দে হদিন মালুমাত। قال আসলত قول আছিল, تكاد تكود আছিল, خفنا خوفنا আছিল, قلنا قولنا আছিল। হ্যাঁ? ইন তোঁয়ারা যি ফরিগিয়্যো কায়দা কুল্লিয়া, ইন অইয়্যে দে হদিন মালুমাত, এলম ইন ন, হাকিকতে এলম, যিয়ান বাস্তব এলম আছে, ইয়ান বুঝা যায় দে হডে গেলে, ওই হাজি এমদাদুল্লাহ মুহাজিরে মক্কির হাঁছে গেলে, তই হাকিকতে এলম বুঝা যায়। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি নিজর খলিফা ইবারে রুমত ঢুকতে ন দে দে, কিয়ল্লাই? হদ্দে তুঁই যে 15 বছরগিয়া ফোয়া ইবারে 12 বছরগিয়া সাজাইয়েরে ধুকা দি সরকারি টিকেটর মইধ্যে গুলমাল গরি ফেলাইয়্যো, তুঁই আঁল্লা গুলমাল ন গরিবা দে ইয়ানর আশঙ্কা, ইয়ানর নিশ্চয়তা কি? সুতরাং আজিয়াত্তুন তোঁয়ার খেলাফত আঁই ফিরাই লইলাম, তোঁয়ার লই আঁর আজিয়াত্তুন সম্পর্ক নাই। তাইলে আরেকজনর হাঁছে যাইবার মন মানসিকতা, আরেকজনর হাঁছে নিজরে এসলাহ গরিবার লাই যা ফরিবো দে ইয়ানর প্রয়োজনীয়তা, যিবাত্তুন যত আগে বুঝত আইবো, ইবা তত আগে কামিয়াব অইবো, যিবাত্তুন বুঝত আইতে যত দেরি অইবো, ইবার দ্বারাই তত ফিতনা অইবো, ইবার দ্বারাই মানুষ তত গুমরা অইবো। এই ডর ইন আইয়্যে দে হডে? বন্দাত্তু যে আল্লার সামনে যে ডর, হিসাব দিয়া ফরিবো দে ডর। ইয়ান ছাড়া অনে গুনাত্তুন বাঁচি থাইকতান ন। আর গুনাত্তুন ন বাঁচিলে আজাবত্তুন বাঁচি থাইকতান ন। ও হতা এলোমেলো অই যার কি ন হনো? হতা অদত আইয়্যে। গুনাত্তুন বাঁচিবল্লাই লাগিবো দে আল্লার ডর। আজাবত্তুন বাঁচিবল্লাই গুনাত্তু বাঁচা ফরিবো। গুনাত্তুন বাঁচিবল্লাই আল্লার ডর লাগে। আঁই হতা বুঝাইতাম চাইদ্দে অনরারে ইয়ান। কিয়া অনে আজাবত্তুন বাঁচিতো চাইলে কিয়ত্তু বাঁচা ফরিবো? গুনাত্তু বাঁচা ফরিবো। যেন নাকি ধরন, বড় বড় নারিকল গাছ, নারিকলও ফাগিয়েরে ঝুনো ঝুনো অই থাইক্কে, ফাগিয়েরে। বাতাস বাদ্দে জুরে সুরে। এহন ইয়ে যদি উগ্গা ফোয়া থিয়াই থাইক্কে, ইন্দি বাতাস বারি নারিকল ফাইক্কে দে এইল্লা গাছর নিচে বাতাসর মধ্যে থিয়াই থাইক্কে এন গরি। তো উগ্গা সাধারণ মানুষ গেলে ইবারে কি হইবো? ফোয়া ইবারে, "এই, বেকুব ন ওডা?" এন গরি বাতাস বার, উঅদ্দি মাথার মধ্যে নারিকল দুম গরি ফরিয়েরে মাথা ফাডি গেলে কেন গরি? তিতে হদ্দে মাথা কা ফাডে? বেকুব ফারা অইয়্যে, আঁর সার্টিফিকেট চাইয়্যে। মাথার মধ্যে যদি নারিকল ফরে ফান লাগিলে আত দিন দেরি। কি দিবো দে? আত। আচ্ছা, আত ন দিলে মাথা ফাডিতো দে হউয়া? উগ্গুয়া। ইয়া আত দিয়ে মাথা ফাডিবো দে এক্কুবারে হউয়া? 11 ন? 10 অঁলর মাথা, আর উগ্গুয়া এনে মাথা। তো কেন গরা ফরিবো? যদি মাথা 11 বেগ্গুন বাঁচাইতো চাইলে, মাথা উগ্গুয়া বাঁচাইবল্লা আত দিলে 11 ফাডিবো, 11 বেগ্গুন বাঁচাইতো চাইলে কেন গরা ফরিবো? ওই বাতাস বাদ্দে টেম ইয়ানর মধ্যে নারিকল গাছর গুরাত ন থিয়াই ইয়ত্তু সরি যাগই ফরিবো। ইয়ত্তু সরি যাগই ফরিবো। ইয়ত্তু ন সরিবেন, হর ফরক চাই, কেন দে? খুশি বেরকিম দেরি, ইক্কে উঅর মিক্কে মালা, ইন অইয়্যে দে গুয়ারা হতা। আল্লাহ হদ্দে, বন্দা, তুঁই যদি গুনাত্তুন বাঁচো, আজাবত্তুন বাঁচো। গুনাও গরিবা, আজাবত্তুনও বাঁচিতো চাইবা, ইয়ান হনোদিন অই ন ফারে। ইন অইয়্যে দে, ওই করোনাকালীন সময়ও জীবাণুত্তুন বাঁচিবল্লা বুলি মাস্ক ব্যবহার গইত্তে হইবো। এহন যারাত্তু সুঁডা হঅনর অভ্যাস আছে, এরা হদুনে গরিগে কি, ঠিক মাঝদি গরি হাডিয়েরে বিড়ি ঢুকাই দিবো। মানে ইয়ান দেইলেও, আতিক্কে পুলিশে টুলিশে দেইলে বেক্কে ফেলাই দিবো, যার গাইতে। আবার ইয়ান তুলিয়েরে হত্তে বিড়ি ধরার, কি এদ্দুর দিন দিয়ে একটু ফুল রাহিয়েরে। তইলে ইয়ান দিয়া ফরিগে দে কিয়ল্লা? জীবাণুত্তুন বাঁচিবল্লাই। তে ইয়ান ফুল গরি যদি জীবাণু এডে গালর ভিতর ঢুকাই দিলে বাঁচাইবো হনে? ফায়ার সার্ভিসে তো অইন্দের কিমান ন অইবো? ইয়ো আল্লাহ হদ্দে আজাবত্তুন যদি বাঁচিতো চঅ, গুনা ছাড়ি দঅ। আর গুনা ছাড়িবল্লা এক নম্বর শর্ত, অনরে হনিকে ওয়াজ গরিয়েরে গুনা ছাড়াই ন ফারিবো, মারিয়েরে গুনা ছাড়াই ন ফারিবো। একমাত্র গুনাত্তুন বাঁচিবার ফথ অইয়্যে দে উগ্গুয়া, ইবা অইয়্যে দে আল্লারে ডরাইবো দে, আল্লার ডরগান অন্তরত আনো, আল্লার সামনে যা ফরিবো দে ইয়ানরে অন্তরত আনো, অটোমেটিক সমস্ত গুনাত্তুন বাঁচন অনল্লা সহজ অইবো। গুনাত্তুন বাঁচিবল্লাই আল্লার ডর ইয়ান লাগে। হদ্দে হুজুর, এ জমানাত ইন ন ফারে। ফারে না? এ জমানাত গুনাত্তু বাঁচিত ফারে না? ন মাতের। গুনাত্তু বাঁচিত ফারে না? চাইলে ফারে। চাইলে। হুজুর উগ্গুয়া বলে ওয়াজ গরিগে দে। গুনাত্তুন বাঁচিবার লাই ফোয়ালরে, যুবক ফোয়ালরে, মানে চোগরে ইক্কে ইক্কে ন দেহাইবা, ইক্কে ইক্কে ন বিলবিলাইবা, এম্মিক্কে চাই আঁডিবা। হে যুবক ভাইরা, ঠিক নে বেঠিক হইয়ে বেগ্গুন হদ্দে ঠিক। হ্যাঁ, ঠিক হইয়েরে বাজি গিয়ে। হদ্দে ইক্কে ন যাইতে হইয়ে, ঠিক হই ফেলি কেন? হুজুর ইবার এডে আবার গিয়ে। হুজুর, অনে যে আঁরারে ঠিক হইলেন, ইক্কে ইক্কে ন চাইবল্লা আঁডিবার সতি, ইন এ জমানাত সম্ভব না? হদ্দে কিয়া? কেনে ন চাইয়েরে আঁডিবি? তহন হুজুরে হদ্দে বলে, এক্কান হাম গর। এক গেলাস ফানি দিয়ে, উজল উজল। হদ্দে এই ফানি আইলদর মাদ্রাসার ইন্দি যাই, হযরত মাওলানা আব্দুল মালেক হালিম সাব মুদ্দাজিল্লুহুল আলী হুজুরত্তুন যাইয়েরে ফরাই আন গই। তবে চাইস, ফানি ইন লইয়েরে যাইবার সতি ইক্কে ইক্কে চাই ন ফারিবি। যদি তুই চাইলে, হয়তো এড্ডা হাতে একজনর আতত আছে দে ঝাঁডা, আর এড্ডা হাতে আরেকজনর আতত আছে দে জুতা। তুই যদি এরে ফানিত্তুন চোগ ইক্কে গরি যাস, ইন্দির ইতি বাড়ি মারিবো, ইক্কে গইল্লে ইতি বাড়ি মারিবো। হ্যাঁ, ইতি কেন গইজ্জে, গেলাস ইবা লই হালিম সাব হুজুরর এডে যার। কিয়ল্লাই? ফরাই আইন্তে ফানি। এহন যাইবার সতি তার ফোঁয়ারে দুইজন আছে, গদ্দর মিক্কে গোর দুয়া আছে। একজনর আতত আছে দে ঝাঁডা, আর একজনর আতত আছে দে জুতা। ইতে কেন গইজ্জে, ফানির গেলাস ইবা ধরি, এনে এদ্দুর যার গই দে টিফর উঅর, ট্রাই গরি চাল অই যার ফানি। এনে এদ্দুর। ইন্দি নাচ চলের, গান চলের, মাইয়াফোয়া আঁডের, মরতফোয়া নাচের, ইক্কে উইক্কে, ইতে ইক্কে নাই। কিয়া? ইতেত্তুন ডর আছে তো শুধু এক্কান। আঁই যদি ইক্কে চাইলে ঝাঁডার বাড়ি, ইক্কে চাইলে জুতার বাড়ি। ডর ইয়ানে ইতারে এন ভাবে গ্রাস গরি ফেলাইয়ে দে, ইতে আর ডেনে বামে ন চার, শুধু গেলাস ইবা চাই চাইয়েরে যার গই। মানে এদ্দুর। ইন্দি মাইয়াফোয়া উগ্গা ইতার ইক্কে চাই আসে দে, ইতে ইক্কে ন চার। এদ্দুর যার গই। যাইয়েরে একবারে নির্দিষ্ট স্থানত যাই রাইক্কে। আবার আইস্যে, আইয়েরে হদ্দে ন ফারিয়ে, কি ফারিয়ে? হদ্দে আঁই ইক্কে ইক্কে চঅন ছাড়া ফানির গেলাস ইবা লই মতন সর হাঁছে গেইয়ি তো, ফেরগি তো। তো হুজুরে হদ্দে ঠিক আছে, তইলে গুনাত্তুন বন্দায় বাঁইচতে চাইলে বাঁচন নান সহজ, তার প্রমাণ অইয়ে দে ইয়ান। তুই যে এহন ফারিগিয়স ইয়ান। হদ্দে আঁই তো ঝাঁডা জুতারে ডরাই দে। হদ্দে তুই যদি ঝাঁডা উদ্দা জুতারে ডরাইয়েরে চোগরে ইক্কে ইক্কে চানিত্তুন হেফাজত গরিত ফারস, জাহান্নামর গলিত সীসা চোগত ঢালি দিবো দে আল্লায়, ইয়ানরে ডরাইলেও চলাফিরা গরিবার সতি তুই নিজর চোগরে হেফাজত গরিত ফারিবি। গুনাত্তুন, আজাবত্তুন বাঁচিবার লাই গুনাত্তুন বাঁচো, গুনাত্তুন বাঁচিবার লাই আল্লার আজাবর ডর ইয়ান অন্তরত রাহো। হনিক্যা যদি আল্লার আজাবর ডর ইয়ান অন্তরত রাহে, আবার ওয়া নাহান নাফসা আনিল হাওয়া, মন মতো যদি ন চলে, আল্লাহ হদ্দে ফাইন্নাল জান্নাতা হিয়াল মাওয়া, ইবার ঠিকানা অইয়ে দে জন্নত। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে আল্লারে ডরাই গুনাত্তুন বাঁচি হায়াত হাডাইবার তৌফিক দান গরুক। আমিন সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। সুবহানাকা আল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আন লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।